서울 승리! 서울 승리! 정권 정치! 정권 정치! 윤석열 화이팅! 다시 한 번 하겠습니다. 서울 승리! 서울 승리! 정권 정치! 정권 정치! 윤석열 화이팅! 윤석열 화이팅! 존경하는 당원 동지 여러분 사랑하는 서울시민 여러분 대한민국 국민 여러분 올해는 대한민국이 미래와 희망을 되찾는 해입니다. 저와 여러분이 한마음 한뜻이 된다면 대선 승리와 정권 교체라는 우리 모두의 목표를 이룰 수 있습니다. 반드시 승리해서 이 나라의 미래를 함께 만들어갑시다. 대한민국의 심장인 수도 서울은 누구나 살고 싶어하는 곳이지만 지난 정권 동안 대한민국에서 가장 살기 힘든 곳이 됐습니다. 그래서 이 나라의 미래를 인사하는 것과 이 나라의 미래를 통해